शुद्धोदकस्नानं समर्पयामि। वस्त्रम् अम्मा वस्त्रम्। मेरा पास దాన్ని పెట్టాము। పసుపు పెట్టు, పసుపు పెట్టు। పసుపు అక్కడ ఉండాలి మీ దగ్గర। త్రిపురాం జగత్పూజ్య జగద్వంద్యే సర్వశత్రు వినాశనే పూజాం గృహాణ। ఇద్దరు కలిపి వస్త్రాన్ని। గృహాధ కౌమారే జగన్మాత నమోస్తుతే। వస్త్రోపవస్త్రం సమర్పయామి। త్రిపురాం త్రిపురాధారాం త్రివర్గ జ్ఞాన ద్రౌపదీం త్రైలోక్యవందితాం దేవీం త్రిమూర్తిం పూజయామ్యహం। దివ్యశ్రీ పరిమళ చందనం గంధం రాయండి। దాంట్లో దివ్యశ్రీ చందనం సమర్పయామి। చందనం। కంఠానికి రాయండి। గంధం ఎక్కడ? చేతులకు రాయండి, కంఠానికి రాయండి, చేతులకు కూడా రాయొచ్చు। రామ్ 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 రామ్। ఒక్క నిమిషం। నైవేద్యం అమ్మా, స్వీటు ఒక కప్పులో రెడీ చేసి ఉంచండి। ఇక్కడ మహానివేదన కూడా రెడీ చేసి ఉంచండి। దివ్యశ్రీ పరిమళ చందనం సమర్పయామి। ఓం ఆయురేతి ఓం విష్ణవే నమః। కళాత్మికాం కళాతీతాం కారుణ్య హృదయాం శివాం కళ్యాణ జననీం నిత్యాం కళ్యాణీం పూజయామ్యహం। దివ్య హరిద్రా చూర్ణం కుంకుమ విలేపనం సమర్పయామి। హరిద్రా చూర్ణం కుంకుమ విలేపనం సమర్పయామి। చేతులు రాసించాలి। కుంకుమ పెట్టండి, కుంకుమ మటుకు పెట్టండి। హరిద్రా చూర్ణం పెట్టండి, చూర్ణం కుంకుమ విలేపనం సమర్పయామి। అడినాది గుణోదారాం అకారాద్యక్షరాత్మికాం అనంతశక్తికాం లక్ష్మీం రోహిణీం పూజయామ్యాం। ఆభరణార్థం అక్షదాన్ని సమర్పయామి। కామరూపాం శుభాం కాంతాం కామదాం కరుణోదారాం కాళికాం పూజయామ్యహం। అథ పుష్పైశ్చ పూజయామి। దుర్గరే దుర్గరే కార్యే భైరవనాశే పూజయామి। ఒక్క నిమిషం। పూజయామి సదా భక్త్యా దుర్గార్తిర్మాలిని దుర్గార్తిర్మాలిని అంతే। సుందరీం స్వర్ణవర్ణాభాం సుఖసౌభాగ్యదాయినీం సుభద్రజననీం దేవీం సుభద్రాం పూజయామ్యహం। తతః ఓం హ్రీం ఉమాయై నమః। పూజ చేస్తూ ఉండండి అక్షతలతోని పువ్వుతోని। ఉమాయై నమః, ఓం శుభధాన్యై నమః, ఓం ఖేదర్యై నమః, ఓం చతురాసన్యై నమః, ఓం సుగంధనాసిక।